สบายดีกันมื้อเที่ยงเด้อพี่น้อง อาหารเที่ยง อ่อมไก่สเปน แต่ว่าเวลาเฮ็ดบ่ได้ถ่ายให้เบิ่งเด้อ สิมาถ่ายให้เบิ่งตอนมันสุกแล้ว นี่ อ่อมไก่สเปนแล้วแล้วพี่น้อง นี่ พากันตื่นแต่เช้า มื้อนี้ค่อนข้างจะฮ้อนนะ อยู่บ้านสวน น่ากินบ่ ย่าเฮ็ดได้นี่ได้ นี่ น่ากิน น่ากินพี่น้องเอ้ย พุ้นดา น่ากินแท้ว่า นี่ อ่อมไก่ แล้วก็จะมี อันนี้เป็นน้ำซอสมะเขือเทศเด้อพี่น้อง น้ำซอสมะเขือเทศที่ว่า เคี่ยวใส่หัวหอม กระเทียม ผัดหัวหอมกระเทียม แล้วก็เอามาปั่น ปั่นแล้วเรียบร้อยก็ใส่อันถั่วลิสงไปผัด เห็นบ่ คล้ายๆกับกุนเชียงบ้านเฮาหั่นล่ะพี่น้อง คล้ายๆกับกุนเชียงบ้านเฮาว่าซั่นซะ หลังจากนั้นผัดกุนเชียงมันสุกแล้วก็เอาซอสมะเขือเทศลงไป นี่ เพราะว่าหยัง เพราะว่าอัน สิมาใส่กับ นี่ สปาเกตตี้พี่น้อง สปาเกตตี้นี่ก็ลวกแล้วเรียบร้อยแล้วเด้ เตรียมของไว้แบบนี้ เพราะว่าหยัง เพราะว่าอัน ขึ้นมาจากสระว่ายน้ำแล้วก็สิได้มาอุ่นไก่ แล้วก็สิได้เอาเส้นสปาเกตตี้นี่นะ ตั้งไฟให้มันฮ้อนแล้วก็เอาเส้นสปาเกตตี้ลงไป แล้วก็เรียบร้อยเลยพี่น้อง นี่ แล้วก็จะมีอันนี้ อันมันฝรั่งนี่ อันมันฝรั่งนี่ย่ากะจะอันหั่นเป็นตอนน้อยๆ น้อยๆ แล้วก็เพิ่นก็จะทอด ทอดกินกับอันนี้แหละพี่น้อง ธรรมดานี่เพิ่นก็จะใส่นำเด้ แต่ว่ามื้อนี้เพิ่นบ่ใส่ เพิ่นสิทอดเอาว่าซั่นซะ เพิ่นสิทอดแล้วเวลาเฮาตักเสิร์ฟ เพิ่นก็จะเอาวางใส่หน้าไก่ แซ่บ แล้วก็จะมีสลัด สลัดหมากแตง หั่นจั่งซี้ล่ะ หั่นเป็นตอนน้อยๆ น้อยๆ น้อยๆ แล้วก็จะมีสลัดแบบนี้นำเด้อพี่น้อง จะมีสลัดอันเขียวนำว่าซั่นซะ มื้อนี้ก็จะกินข้าวแซ่บๆ พี่น้อง เมนูอาหารสวยเดี๋ยวนี้เด้อ เห็นบ่ ก็จะเป็นประมาณนี้ สลัด สลัด แล้วก็จะมีสปาเกตตี้ แล้วก็จะมีไก่ นี่ น้ำซอสมะเขือเทศ เตรียมเสร็จแล้วเรียบร้อย แล้วทีนี้ก็จะไปสระว่ายน้ำก่อน หลังจากลงมาสระว่ายน้ำแล้วก็จะมากินข้าวสวย แล้วเรียบร้อยแล้วพี่น้อง มีแต่มาละอุ่นกินอย่างเดียว ไปแล้วเด้อมื้อนี้นะ บ๊ายบาย เจอกันใหม่ในคลิปหน้าพ่อแม่พี่น้อง บ๊ายบาย สบายดีเด้อ มาเบิ่งอ่อมไก่สเปนนำกันพี่น้อง หน้าตาก็จะเป็นประมาณนี้เด้อ อ่อมไก่สเปน ไก่นี้ย่าจะเอาเป็นโตแล้วเพิ่นก็จะไปลนไฟ หลังจากลนไฟแล้วแล้วก็จะเอามาชุบแป้งไปทอด หลังจากชุบแป้งทอดแล้วแล้วก็จะเอาไก่ไปวางใส่อันหัวหอมกระเทียมที่ว่าผัดแล้วนะ ก็เทไวน์ลงไป แล้วก็จะใส่เกลือ แล้วก็จะใส่ใบอันนี้ ใบกังวานพี่น้อง ใส่เกลือแค่นั้นแหละ แล้วใส่พริกไทย แค่นี้ก็แซ่บแล้วพี่น้อง นี่ล่ะ เมนูอาหารเที่ยงของเฮาในมื้อนี้